ฝนตกทั้งคืนเลยพี่น้อง เบิ่งแหน่ บรรยากาศยามเช้า ตอนนี้ฝนยังรินอยู่เด้ ตกตั้งแต่มื้อวานเนาะ ช่วงค่ำประมาณ 4 โมงกว่าเกือบ 5 โมงนี่แหละ จนแจ้งพี่น้องเนาะ ตกมื้อคืนนี่ก็จนเบิดคืนเนาะ น้ำไหลลัดทางเลย แต่ว่าตกบ่แฮงปานใดพี่น้อง แต่ก็พอได้น้ำเนาะ ดีกว่าบ่ตก นี่แหละมื้อที่รอคอยพี่น้อง คือรอฝนตกเนาะ ตอนนี้ฝนตกปล่อยๆ อยู่ นี่สิออกเกือหมูพี่น้องแหละ บอยสิไปหาไถหุดนาเนาะ มื้อนี้ตื่นแต่เช้า ได้ออกเกือหมูเกือปลา แล้วก็สิเตรียมตัวไปไถหุดนาเนาะ พี่น้อง เดี๋ยวสิพาชมบรรยากาศหลังฝนตกเนาะ บรรยากาศฝนตกยามเช้า ออกไปนาเนาะ ว่าเป็นแนวใดพี่น้อง อากาศดีๆ เด้ ออกมาฮอดทางออกเมือนาพี่น้อง น้ำเต็มไฮ่เต็มคันเลยจ้าพี่น้อง ไฮ่นาใหญ่เขาเจ้า แคมบ้านเต็มไฮ่นาเลย ไหลลงมาเต็มหนทาง มาเบิ่งน้ำในไฮ่นาพี่น้อง โอ้ ดำนาได้เสยได้นี่พี่น้อง สมตกเบิดคืนอยู่เนาะ ทางนี้ก็สิเป็นนาบ้านเขาเจ้าพี่น้อง น้ำเต็มไฮ่เต็มคันคือกัน นาเฮาก็สิบ่เต็มไฮ่เต็มคันคือกันบ่พี่น้องเนาะ ในที่สุดก็ได้น้ำสักที ฝนลงมา เดี๋ยวสิบอกสลอยเก็บหอยนะพี่น้อง หาเลาะเก็บหอยนี่ได้เฉยเลยนี่ เพราะว่าน้ำเต็มไฮ่เต็มคันเด้ ไง สู่ไฮ่เลยพี่น้อง มีน้ำสู่ไฮ่เลย แบบนี้ก็สิคือบรรยากาศยามนาอยู่เนาะพี่น้อง อันนี้แต่ละมื้อนะฮ้อน ขี้ดินก็ไงกุ้มๆ นี่คือบรรยากาศยามเดือน 3 เดือน 4 นี่ นี่คือยามแล้ง ฝนตกมาแบบนี้ น้ำเต็มไฮ่นาก็คือยามนาเนี่ยเนาะ พอดีเลยพี่น้องกับกล้าเฮาเนาะ กล้าเฮาก็ใกล้สิพอดำเลยเด้ เดี๋ยวบอยสิพาไปเกือปลาแล้วก็สิเกืออันเป็ดเนาะ แล้วสิพาไปเบิ่งกล้าเฮาเลยพี่น้อง ฝนตก แต่ว่านาแถวนี้เนี่ยเขาจะเป็นนาดินเฮือพี่น้อง บ่ได้แม่นนาเนาะ นาเฮือ ทางพี้ก็นาเฮือเขาเจ้า เจ้าของเขาเจ้าเสียแล้ว อันนี้นาบ้าน บ่ค่อยมีน้ำเนาะไฮ่ มันสงสัยนาบ่อยู่น้ำ มันไหลลงห้องเบิดมาจ้ะ แต่ว่าไฮ่นี่มีน้ำพี่น้อง ฝนตกอยู่เด้พี่น้องเดี๋ยวนี้ ตอนนี้นะฝนตกเด้ ปล่อยๆ นี่ทางนาพ่อเฒ่าเดิน โอ้ มีน้ำเด้อพี่น้อง นาพ่อเฒ่าเดินกัน อยู่ลุ่มพู้น แนมไปทางลุ่มพู้นก็มีน้ำเด้อ นาเฮาก็มีน้ำเบิดสู่ไฮ่เลยเนาะ อ๋อ ตอนนี้แห้งเต็ม เฒ่าอำลาข้อยมาเลาะเก็บหอยแล้ว ยาย ได้อยู่บ่ เลาะเก็บหอย ฮะ เนาะ เออ เห็ดเผาะ บ่ได้ไปหาเห็ดเผาะเนาะพี่น้อง ฝนตกแบบนี้เห็ดเผาะออกเลย มีใครอยู่ไหม ไม่มีใครอยู่พี่น้อง โอ้ย อีแม่เฒ่าเข้างานแต่เช้านี่เนาะ โอ้ย น้ำท่วมมันก็โคตร น้ำท่วมมันก็โพดอีแม่ เป้งล้อมันตัว โอ้ย ข้าวโพดเจ้าปลูกชะนี่บ่แม่ เขาว่าอยู่ผู้ใดมาปลูก อีแม่มาปลูกพี่น้อง อีแม่เฒ่ามาปลูก น้ำไหลใส่แล้ว เออ ไคอยู่มันยังเป็นกันคูเนาะ โอ้ย ของคูนมัน คันแม่นบ่คูนนี่เรียบร้อย มุดน้ำ โอ้ย อ่างน้ำนี่น่ะ กล้ายาวเลยเด้อพี่น้อง ใกล้สิพอหลกแล้วได้นี่ อีกประมาณ 2 อาทิตย์เนาะ ก็ได้ดำแล้วนี่ พอดีเนาะ อีก 2 อาทิตย์พี่น้อง 2 อาทิตย์นี่พอดีเนาะ กล้า มึงนี่ กล้า โอ้ ตัวฝนตกแฮงเด้ ตกเบิดคืนอ่ะพี่น้อง เลยได้น้ำเนาะ มึงไฮ่ผักบุ้งบ่ทันมีก็ยังเต็มมึง มาส่องมึงมีแหมมาลาเก็บหอยก่อน ยาย ได้อยู่บ่ โอ้ย ทำละ เพิ่นเลาะเก็บหอยแต่เช้า พอไฮ่ผักบุ้งจะลอยน้ำ เป็ด ได้อยู่ สวยแล้ว ปกติ 6 โมง มืดมาก ทุ่งนาแล้วมื้อเช้านี้ คนหลายบ่ เออ ป๊าดดิ ห้าตัวนะคะ จุ่มนี่ห้าตัว เออ หอย บักซีมไปลงไปลักปลามาเลย บักลายหนึ่งปลา มีแต่ปลากดไม่ไข่กะ สวัสดียามเช้าเจ้า เออ ฝนตกเลย พี่น้อง ฝนตกแบบนี้เนาะ ไปตาน่ะเนาะ ยาเฮ็ดพอคือกอกร้อนอยู่จัก แม่น คนคือสิหลาย แม่น แม่นไปหาเห็ดเผาะนี่ พี่น้องก็สิหัวปูกองร่องกันมาแบบนี้ นี่ เออ น้ำเต็มไฮ่เต็มคันเลยพี่น้องนี่ บ่ไถบ่นาวะ ไปหาเห็ดเผาะบ่มละ นาบ่ไถหัวมัน มาจังไถบ่ หาเห็ดเผาะเนาะพี่น้อง มันเห็นไดอำลาคันฝนตกแนวนี้นะ มันตก เออ ฝนทางบ้านตกแฮงเลยบ่คือ แม่น เฮาได้หลายเลยเห็ดเผาะ แต่คนเต็มป่าแซวๆแล้ว แม่น โอ้ เป็นตาไปหาอีกเลยพี่น้องเนาะ นี่คือมันตำผากันเจ้าว่า บ่อนเอาไปหาในเห็ดเผาะเต็มอยู่จ้าอำลา เอา ในบ่อนขึ้นตำผานี่นะ ใกล้ๆนี่ คันไปบ้านเจพอล่าน่ะ มันยังบ่ทันเขาดอก บ่อนหาบ่อนเดียว บ่อนหาบ่อนเดียว บ้านเจพอล่านี่ เต็มไฮ่นาเลยพี่น้องมัน นี่มันฟูกลงเองเลยอันนี้พี่น้อง หอยโข่ง นี่แม่ใหญ่เพิ่นบ่มาเก็บอยู่นี่ นี่มาเลย เน่าบ่หน่อย นี่แหละพี่น้อง โอ้ย สามหน่วย หอยโข่งมันออกพี่น้อง มันฝนตก แต่แม่นบ่อึดแนวอยู่แนวกินเด้ ฮะ หลายพี่น้อง หอยโข่งบ้านเฮานะ หอยโข่งนี่มันสิมีแต่ยามนาพี่น้อง ยามนี้เนาะ เวลาฝนตกแฮงๆ น้ำเต็มไฮ่เต็มคันแล้วมันสิออกมาเนาะ มันสิออกมาไต่ตามมันไฮ่นาพี่น้อง มีปีละเทื่อเนาะ มีเฉพาะยามนี้ ยามนาเนาะ ยาม ที่จริงมันออกแต่เหิงเลย แต่ว่ามันฝนตกบ่แฮง น้ำบ่เต็มไฮ่เต็มคัน แล้วมันก็บ่มีพี่น้อง น้ำบ่มีในไฮ่นา แล้วมันบ่ออกมาหากินเนาะ โอ้ กูเฝ้ากะบ่ ลูกสาวไปทำมา มาเฝ้ากะคู่มื้อ นอนอยู่ในตูบน้อยพุ้นน่ะ น้ำเต็มไฮ่เต็มคันเลยพี่น้อง นี่ น้ำเต็มไฮ่เต็มคันพี่น้อง เบิ่งบรรยากาศ โอ้ย เขาเลือกเอาแต่หน่วยใหญ่ๆ เลยพี่น้อง นี่ เลือกเอาแต่หน่วยใหญ่เนาะ มันสิพุ่งลงเองเลงลอยอยู่แต่เอาดินไอ้ไฮ่นานี่แหละ นี่ เห็นไหม มันซ้อนนำกันสามสี่หน่วยผู้ใด พี่น้อง นี่ เห็นบ่ มันซ้อนกันสามหน่วย สี่หน่วยบางเทื่อ โอ้ย ไปให้มีแหมลาก แย่เอาหอยนี่ เก็บหลายๆ เอาไปอันเฮ็ดน้ำจิ้มซีฟู้ดกินนะ เอาไปเฮ็ดน้ำจิ้มซีฟู้ดกินแซ่บนะ มึงหอยแล้ว เอาแต่หน่วยใหญ่เนาะ เอาแต่หน่วยใหญ่ พอละวันนั้นได้จ้ะ โอ้ย มันแห้งมาหลายมื้อ มันสิออกไว ตกมื้อวานออกมื้อนี้ ฉันบอกมันว่า เอาก็ออกอะไรว่า มันก็ออกตลอดบ่แม่นบ่ มันแห้งมาหลายมื้อแล้วมันว่า มันบ่ได้ไป มันว่ามันบ่ได้ แต่ปีแล้วนี่ก็มันแห้งตลอดนะ ฝนตกมาเขาก็ไปหาเนาะ ตกเห็นปลาพี่น้อง เห็นปลาซิวไหลคือว่ามันคือขึ้นมาไวพี่น้อง ปลาซิวปลาเค็งก็เลย โอ้ ตาดีเลยจังเห็นนี่นะ ข้อยก็เดี๋ยวสิไปหาเกลืออันหมูก่อนพี่น้อง คันเฮ็ดพ่อบอกนั่นนี่ก็คือสิได้ไปไถนาแล้ว บ่ได้ไปหาแล้ว หรือว่าไปลอง ไปขึ้นสะพานลองเบิ่งบ่ บ่ บ่ ก็มันแห้งมาหลายมื้อเลยขี้คร้าน เอ้ย คือ บัดเดี๋ยวนี้ เอาโอเคซะนะ แยมลาบ่ไป ข้อยก็สิไปไถนาขนาดนี้ บรรยากาศดีๆ เนาะพี่น้อง บรรยากาศแบบนี้แหละที่รอมานานเนาะ บรรยากาศฝนตกริน บรรยากาศน้ำเต็มไฮ่เต็มคันเนาะ คือยามไฮ่ยามนาแหน่บัดนี้ก็ได้ เอาไม่เอา หอยนี่ เอา ยังสิไปเลี้ยงงัวบ่ คอยผูกแหละ ฉันผูกให้เลี้ยง เกี่ยวซุมื้อ เดินมาเกี่ยวหญ้าซุมื้อ เกี่ยวเอามื้อละสี่สอบ มันกินได้สองสามมื้อเหมือนบ่ งัวสองโตนะมัน เดี๋ยวสิเกลือเป็ดก่อนพี่น้องบัดนี้เนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้หน่อยเด้อเนาะพี่น้อง ไปแล้ว สบายดี พ้อกันคลิปหน้าพี่น้อง เดี๋ยวบอยสิลงไปไถหุดนาอยู่ลุ่มพุ้นละ บ่อนที่เฮาไถมื้อนั่นละ สิไถยาวลงไปเรื่อยๆ เนาะ ส่วนทางฝั่งเบื้องหน้าให้ยาวน่ะก็เอาไว้ไถบัดสุดท้ายเนาะ คันไถบ่ทันก็ไถอันหักคอดำเลยเนาะ ทางพุ้น พ้อกันคลิปหน้าพี่น้อง